굉장히 기본적인 질문이신데요. 이거 이거를 네, 다시 한번 설명해 줄 필요가 있을 것 같아요. 네, 왜 거기 도끼가 없는지. 거기 원래부터 막혀 있다고 생각하면 안 되고 네. 뚫려 있는데 그 이유가 거기는 순환. 예, 공기 통풍이 잘 돼야 되고 열이 잘 돼야 되니까 움축기가 여기 달려 있거든요. 컴프레셔하고. 그 방금 비용이 좀 들어가서 그렇지 고장 안 나고 오래 쓰되 그렇게 해준 거는. 가끔 그런 집도 많이 있어요. 해주고 하니까. 그때 뭐 때문에 뭔지 몰라가지고 냉장고가 안 된다고 생각하고 그런 분도 있을 겁니다. 네. 어쨌든 거기에다 웬만 올리지 말고 시원하게 사용하는 게 네. 좋다는 이야기입니다.